గురక, రాధిక సమర్థవంతంగా పనిచేసే మందు సల్థయామ్. నిద్ర పట్టగానే గురక పెట్టేవాళ్లు ఎంతో మంది ఉన్నారు. దీనివల్ల ప్రత్యక్షంగా వాళ్లకే కాదు, పరోక్షంగా పక్కనోళ్లకు కూడా ఇబ్బందే. మహానుభావుడు గురక ఎప్పుడు ఆపుతాడ్రా నాయనా అని బాధితులు నెత్తి నోరు కొట్టుకుంటూ ఉంటారు. అసలీ సమస్య ఎందుకు వస్తుందో చాలామందికి తెలియదు. మెడకి, గొంతుకి మధ్యలో ఉండే భాగం వదులు కావడం వల్ల శ్వాసమార్గం వెడల్పు తగ్గిపోతుంది. దీంతో కంటిన్యూగా గాలి పీల్చుకోలేరు. మధ్యలో కొద్దిసేపు ఆటంకం కలుగుతుంది. అందుకే ప్రత్యేక శబ్దం వస్తుంది. దీన్నే గురక అని, స్లీప్ అప్నియా అని అంటుంటారు. ఈ సమస్య పరిష్కారానికి మాస్కు మాదిరిగా కనిపించే సీప్యాప్ ట్రీట్మెంట్స్ ఉన్నాయి. కానీ ఆ చికిత్సలు పొందేందుకు ఎక్కువ మంది మొగ్గు చూపట్లేదు. దీనికి బదులుగా మెడిసిన్ ఏదైనా ఉంటే బెటర్ అని అనుకుంటున్న సమయంలో సల్థయామ్ అనే మందు తెరమీదికి రావడం సంతోషించదగ్గ పరిణామం. నిద్రలో శ్వాస ఆగిపోవడానికి దారితీసే కార్బోనిక్ ఎన్హైడ్రేజ్ అనే ఎంజైమ్ని ఈ సల్థయామ్ మెడిసిన్ కంట్రోల్ చేస్తున్నట్టు యూనివర్సిటీ ఆఫ్ గోథెన్బర్గ్ శాస్త్రవేత్తలు గుర్తించారు. ఈ ఔషధాన్ని వాడితే నిద్రలో శ్వాస నిలిచిపోవడం అనేది గంటకు యావరేజ్గా 20 సార్ల కన్నా ఎక్కువే తగ్గుతున్నట్లు తేలింది. వాస్తవానికి ఇలాంటి మందులు ఇప్పటికే మార్కెట్లో ఉన్నప్పటికీ ఎవరికీ పెద్దగా తెలియదు. సల్థయామ్ అనే మెడిసిన్ను కూడా గతంలో పిల్లల్లో మూర్ఛ సమస్యకు నివారణగా వినియోగించేవారు. ఇప్పుడు గురకను కంట్రోల్ చేయడానికి కూడా ఇది ఉపయోగపడుతుందని తెలియడం విశేషం.